여러분 안녕하십니까, 카이노시스입니다. 유튜브 초기의 작품인 비밀의 문입니다. 시작부터 감회가 새롭네요. 저 문이 열리고 제가 나가는 곳이 바로 지금의 제 우드워킹 작업장입니다. 저 당시에는 저곳이 천막이 있는 아주 지저분한 창고였네요. 우선 베어링과 너트박스를 레진으로 만들었습니다. 한쪽은 지지대가, 한쪽은 아주 긴 나사가 끼워지게 됩니다. 만들고 나서야 알게 됐는데 지지대는 20mm 정도의 쇠봉을 사용해야 되겠더군요. 엄청 무거운 책장을 움직이는 작품이라 8mm의 쇠봉은 너무 약했습니다. 움직일 때는 괜찮은데 움직이기 시작할 때와 정지할 때는 쇠봉이 출렁거리는 모양이 보입니다. 모터는 못쓰는 안마 의자에서 떼어냈습니다. 24V용 감속기어 모터라서 파워가 아주 강력합니다. 이렇게 부품을 재활용하는 것은 특히나 신납니다. 어떤 경우에는 제품이 빨리 망가지기를 기다린 적도 있었나 싶은 정도입니다. 기다란 볼트는 인테리어 작업을 할 때 천정에 사용하는 저가형 볼트입니다. 전산 볼트라고도 하죠. 이게 정밀한 제품은 아니라서 마모가 아주 심했습니다. 지금 다시 만들어 보라면 CNC에 사용하는 베어링 볼트와 너트를 사용하지 않았을까 생각되네요. 빨간색 풀리는 모터와 축의 미세한 진동을 잡아주는 완충작용을 하는 부품입니다. 초기에는 네일러를 엄청나게 많이 사용했습니다. 피스를 몇 개 박으면 되는 걸 총 쏘는 기분을 느끼고 싶었을까요? 왜 저렇게 많이 썼는지 모르겠습니다. 컨트롤 박스가 보입니다. 이건 정말이지 지금 생각해도 일종의 예술입니다. 자세히 보시면 무선 스위치로 동작되는 작은 모터가 또 다른 스위치를 물리적으로 누르는 게 보입니다. 24V를 직접 제어하는 무선 스위치가 없어서 저렇게 만들었는데 지금 보니 얼굴이 화끈거리네요. 어떻게든 작품을 만들어내겠다는 생각이 아주 강할 때였던 것 같습니다.
이 작품은 책장 3개를 연결하고 바닥에 레일을 깔아서 문처럼 사용하려고 만들었습니다. 영상에서 보이는 책장에 진열되어 있는 배터리와 충전기 그리고 공구들이 새로운 작업장을 만들면서 파워툴 월로 변신했습니다. 저 문을 열고 나가는 어두운 공간이 지금의 메인 작업장이 됐고요. 발전하고 있는 게 느껴지시나요? 제가 보기에는 정말 많은 변화들이 있었고 그 변화들을 여러분과 함께하고 있습니다. 앞으로도 지켜봐 주시기 바랍니다. 영상을 재밌게 보셨다면 구독과 좋아요 부탁드리겠습니다. 감사합니다.